না, তুমি নু হেদিনকু কইলায় আর চলতায় নায় আব্বা তারার সামনে। তে অখন চলো কেনে? আর আমি কইছি নি মশা? ইখান তো কইছইন আপ্পিয়ে। অউ তো দেখো, আবার কয় মশা, দেখলে বইন আমারে কখনো কয় মশা। জি অয় নানা, জি অয়, ইতা পারে না। এই, তুই নানারে মশা কইতে কেনে? এই, তোর লগে তো আমার কুনু দুশমনি নাই, তে তুই আমারে মশা কস কেনে বে? হায় রে কপাল আমার। আফু, উবাও, উবাও। ওই দেখরায়নি সোনাউল্লা নানা। তাইনরে মশা কইলে এক চলা চলে, উবাও, তাইনরে অখন চলাইমু। দূর মাতিস না, উবাও, উবাও। শিকার আতো লাগছে, উবাও। মনের দুঃখ কই না রে বন্ধু। এ, পারে না বে, মুরব্বি মানুষ চলাইস না। জানো নি, হেদিনকু আব্বা আর ঠাকুভাইর সামনে বেটায় কইছে আর জীবনে চলিতো নায়। অখন দেখি চলাইয়া চলে নি। আর বেটা তো সম্পর্কে আমরার দাদা। তুই চলাইস না, তে আমি চলাই। আচ্ছা, তে চলো। ডাক দেও, ডাক দেও। মশা কইয়া ডাক দেও। মশা। কিতা কয় বে? কিতা কয় বে? উলা ডাঙ্গর বেটিয়ে। কও, কও, জুরে কও, আবার কও, আবার কও। মশা। জুরে কও। আবার কও, আবার কও। মশা। এই, তোর কিগু মশা? হ্যাঁ? ইয়া আল্লাহ, না, না, আমি কইছি না তো। তুই কইছস না, তে কিগে কইছে? তাইন কইছইন, আমি নায়। এই, তুই ওই যখন আমারে কইলে মশা, এই, তুই আমারে জিনো ফাসিনো জ্বালাস কেনে? কিতার লাগি জ্বালাস রে বইন? কিতার লাগি তুই জ্বালাস আমারে? আমি তো ইখান বুঝিয়া উঠতাম পারি না। ও নানা, তুমি নু হেদিনকু কইলায় আর চলতায় নায় আব্বা তারার সামনে। তে অখন চলো কেনে? আর আমি কইছি নি মশা? ইখান তো কইছইন আপ্পিয়ে। অউ তো দেখো, আবার কয় মশা। দেখলে বইন আমারে কখনো কয় মশা। জি অয় নানা, জি অয়, ইতা পারে না। এই, তুই নানারে মশা কইতে কেনে? এই, তোর লগে তো আমার কুনু দুশমনি নাই, তে তুই আমারে মশা কস কেনে বে? হায় রে কপাল আমার। ইয়াল্লা, ইয়াল্লা, জি না, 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 আমি কেনে আপনারে চলাইতাম? আমি তাইরে কইরাম, তুই কেনে মশা কইতে নানারে? অউ তো দেখো রে, বারবার কয় মশা। এই, তোরে নু খাইলিমু গুলিয়া। ও নানা, তুমি নু আব্বা তারার সামনে কথা দিলায়, তুমি আর মশা কইলে চলতায় নায়, তে অখন চলরায় কেনে? ওই দেখো চাইন মশা খাইয়া আতুত কিতা করছে। ও মশা কইরা, মনো দেখরা না নি কত মশা। এঙ্গা আফলাতুনর উড়ি, আমার চকুর সামনে থাকি গেলে নি, নাইলে দুনুগুরে ফালাইয়া নু দুলিলাইমু। এই, এই, দুলিলাইমু। এই, তুমরার লাখান দুই চাইরগুরে পানিত গুলি, আবার কয় মশা, এই রে কপাল। আমারে ওই জ্বালাইয়া খাইলি রে। এঙ্গা। যাও রে, যাও। যাও, খালি বয়সটা আমার একটু বেশি, আর নাইলে তুমরারে ধরিয়া লইয়া পড়ি গেলাম। সহ্য করতাম পারি না। ওই যে রাস্তাঘাটে হাঁটতাম পারি না। হ্যাঁ, ঠাকু ভাই। হ্যাঁ, ঠাকু ভাই নি। কিতা? আর কইও না, কইও না, ও রাস্তা বায় গেছলাম। আচ্ছা, বুঝছো নি? গেছলাম। ওই যে আমার মসদ্দরর বুড়ি এগু তে হউ যে মরিয়া। হ্যাঁ, আচ্ছা, টেনটেনা ওগু। বৃষ্টি। হয় রে ভাই, আমারে দেখলে ওই অমনে চউখ আড়ালে উঠিয়া কইবো, "মশা।" খদ্দুসর ঠান্ডা মার্কা ফুড়ি সাদিয়া, অউ সাদিয়া ওগুর লগে আছিল, আর ওগুর লগে থাকিয়া, তাই অনো গাছর চিপা বায় গিয়া হারাইয়া, কল্লা হারাইয়া কয়, "মশা, মশা।" খালি দৌড়তাম, দেখা মার্কা ফুড়ি, এর লাগি আর কিচ্ছু করছি না। আর নাইলে রে, ঠাকু ভাই, ধরিয়া লইয়া আঞ্জা করি পড়ি গেলাম নে, যা করে আল্লায়। আল্লাহ রে, অত ফুন্না বেজালে লাগাল ফাইলিছে, ফুন্না বেজালে লাগাল ফাইলছে। এই, তোরে যুদি মসদ্দরে আর আমি যুদি ফটো পাই, অত বুঝাই বাজাইয়া সাহসি দিলে, কইলাম বুলে, ইখান কইলে চলিতে না, ইখান তা কইলে, অত কৌল করাইলাম যুদি, ধরাইলাম যুদি, তে ফিরতি কেনে তুই চলাত যাস বা শুনা, হে? তুই অত কইলে চলিতে নায়। ও, ঠাকু ভাই, ও কথাখান কইলে নু আমি আর জাগাত থাকতাম পারি না, আমার রক্ত মাথাত উঠি যায় বে। ও, হুনো বা শুনা, তুমার খেয়ালো না কিতা করতায়, কও, হে? কিতা করতায়? বুড়া কালো ইজ্জত যে চাইরানার আছে, অখান তো কইতা লাগছো নি, হে? অউ যে ঠান্ডা মারা ফুড়িন যে মসদ্দরর ফুড়ি, ওগু তো উপযুক্ত নায় নি কলির ফর্তিক। আর অউ যে কইলা, কুদ্দুসর ফুড়ি যেগু সাদিয়া, ইগু কিতা, হে? ঠান্ডা মারা ফুড়ি, বিয়ার উপযুক্ত ফুড়ি, ওগু খালি গতরো আত দিয়া দেখিও হাল্লা, হাল্লা খেয়ে চলবো, তেউ টের পাইবায়। থানা পুলিশো দৌড়াইতায় বুড়া কালো না নি, ইজ্জত দেখনায় না, সে অনেক কইতা লাগতো। তে রে ঠাকু ভাই, অকল কছাই আমি কিতা করতাম? তারা আমারে চিড়ায়, আমি তো হউ চিড়ার উপরে একটা আগুসা করিয়া ফালাই ফুলাইয়া রাখি না, নিজে তো জানোস, অউ মশা কইলে আমার রক্ত মাথাত উঠি যায় রে ভাই, রক্ত মাথাত উঠি যায়। তুমার রক্ত ইগুন আচানক অইছে না নি, ইগুন ফাও থাকি মাথাত উঠি যায় গিয়া, মাথাত। কিতা করতায় খেয়ালর মাঝে? এক কাম করো না, তুমার লাগি কচু গাছও নাই নি গাঁওত, কচু গাছ নাই নি, ফাঁস লাগি মরো না হাল্লা। আচানক তুমি অত বুঝানির বাদে অততা কইলাম, সাহসি দিলি করিয়া বুলে, মশা কইলে কেনে চলতে তুই? অউ তো রে বা, তুইও আরবার ফিরিয়া আমারে মশা কস। ও, হুনো বা সোনা, আমি খানো কইলাম বা সোনা মশা, তোরে নু কইয়ার হালা, মশা কইলে তুই চলিতে কিতার লাগি বা? অউ তো কইলে মশা, মশা কইস না রে ভাই, মশা খান অইলে আমার গা জ্বলিয়া আঙ্গার অই যায়গি রে। ওই, ঠাকুর ভাই, ও তারে কইস রে বা, আমারে আর পথে ঘাটে পাইলে ইখানতা কইতো না রে বা, বুঝাইয়া কইস। এই, এই, দিনর যদি বালা মনো করস, তোর শরীরখান লইয়া হরিয়া যাগি নানি, আর না অইলে গুছা উঠিবো নানি। অউ লাঠি বাড়িয়া একেবারে চেষ্টা করলি, আর শেষ পর্যন্ত বুড়া কালো ঠাকু ভাইরে মার্ডার কেসর আসামিখান বানাইস না। না, না, বানাইরাম না, তে যারাম গিয়া হন। চিন্তা করো, আসো না। ঠাকু ভাই, ঠাকু ভাই। হ্যাঁ, ও মসদ্দররে কইয়ার বা, অউ ফুড়িগুনতারে একটু চেষ্টা করার ব্যবস্থা করি রে ভাই। আচানক অইছো তুমি, আচানক। তুমার লাগি মানষে এলকু আর গাউত মাথা বাদ দিলিবা, তালা বান্দা বান্দা তালা এগো মারবা মুখো। তে আমারে মশা কইতো কেনে বে? গেলে নি? হরি যা, হরি যা না নি, আমি মারই মারই। যারাঙ্গি, যারাঙ্গি। মারই মারই। মসদ্দররে কথাটা বুঝাইয়া কইস, ফুড়িগুরে একটু সাবধান করি দিত। যাইগি রে ভাই, যাইগি। চিন্তা করো বা সোনা, হ্যাঁ? মশা, মশা কইলে আবার চলি যায় হে। আচানক অইছইন তাইন, আচানক। ভাই গো ভাই, খুবই আনতি গেলাম, মিজাজখান গরম করি। মসদ্দর! ও মসদ্দর! হ্যালো বেটা! ও মসদ্দর! সেগুলা তোর মামু বেটা বাড়ি আয়। ও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তোর ফুড়ির লাগি কিতা আমি গাউত থাকতাম না, যাইতাম গিয়া? কেনে, কিতা অইছে? আমার ফুড়ি আবার তুমারে করলোটা কিতা? করলো নি? অউ আরেক ফুড়ি, উলা ডাঙ্গর এক ফুড়িরে লইয়া রে বাবা, আমারে রাস্তাত পাইয়া, বুঝছস নি? হ্যাঁ। অউ দুইওগুয়ে নু আমারে মশা কইয়া অউ গালাগালি করলা রে বেটা। থৌ আস্তাগফিরুল্লাহ, থৌ আস্তাগফিরুল্লাহ, মামু, তুমি দেখি হকনো তুমার মশাত রইলায়, খাইছলত গেল না রে বা তুমার। অউ তো দেখো রে বা, আমি আইলাম বিচার দিতাম, হেও আবার আমারে কয় মশা। এই বেটা মসদ্দর, তুই কিতা সোনাউল্লারে বাঁচতে দিতে নায় নি? না, না, তুমি মরতায় কেনে, তুমারে বাঁচবার দিমু, বাঁচবার দিমু। কত আলে ঠাকু ভাই আর আমি তুমারে বুঝাইলাম, কইলাম মশা কইলে তুমি চলিও না। ও দেখা যায় তুমি চলো। আর আমার ফুড়িয়েও বা কেনে চলাইতো, তাইরে যদি আমি না করলাম। ও আবার কয় মশা। ও ভাই আও, ও ভাই আও, হুনি যাও চাই। আয়, আয় যায়। কিতা অইছে না অখান কও। আমি যদি তোরে অত আলে কইলাম যে মামুরে আর মশা কইয়া চলাইস না, তে তুই মামুরে আরে বাপ রে বাপ। হ্যাঁ? ও তো, তুইও আরবার করতে রে বাবা মশা। ও বাচ্চা, মুখো তালা মারলাম আর তুমি যাওগি, তুমার বিচার কাম নাই করার। বিচার করতে না কেনে? বিচার কর, বিচার কর, দেবা, বিচারর লাগি তো আমি আইছি। তে বিচার যদি করা লাগে, তে আমি বিচার করতে অইলে আমার ফুড়িরে যেহেতু মাতাই আছে, তো বারবার আমার মুখেদি মশা আইবো, তুমি সে তো কিতার লাগিবে? বিচার ঠিকই করতে রে বাবা, কিন্তু ও মশা খান কইলে নু আমার পাওর তলর রক্ত আমার মাথাত উঠিয়া অনো বুড়বুড়ি, বুড়বুড়ি করে। মামু, তে যদি তুমার মশা ই নাম হুনার বাদে তুমার মগজি আর রক্ত তুমার বুড়বুড়ি, বুড়বুড়ি আর বুড়বুড়ি করে, তে তুমি লায় লায় যাওগি, বিচার আমি বাদে করমু নে। যা রে মসদ্দর, তোর গেছে বিচারর লাগি আইলাম, বিচার খান পাইলাম না। এই, তোরে যদি আমি রাস্তাঘাটো একলা পাই, অউ তোর মা বাপর সামনে কইয়া গেলাম, তোরে লইয়া আমি ফুকরি তরি যাইমু, সোনাউল্লার দিতা অইবো, হ্যাঁ। কইতা পারইন, তুমার নানা কুটুমের লাগি হরতা না হুরকিত লইয়া। আরে রে হুনো, তুমি একটু ডরাইয়া থাকিও, দূরই থাকিও। আচ্ছা, তোরে যদি আমি বারবার না করলাম যে ই বেচারাগুরে তুই আর মশা কইস না, মশা কইস না, তে তুই গিয়া ই চলাস কিতার লাগি? আমি কইছি না, ও সাদিয়া আফায় কইছে। সাদিয়ায় হোক আর বাদিয়ায় হোক, তুমার নাম কেনে আইতো? আমি কইছি না তাইনরে, তাইন হুদাউদিন আমার গালি আইছে। ও দেখো দি। আমি লগে আছলাম। তুমি যদি না কও, বেটায় তো আন্তাজে কইলিছে। আমি হাছাউ কইরাম গো, আমি চলাইছি না, সাদিয়া আফায় চলাইছইন, আমি লগে আছলাম। তাইন আমারে গালি আইছইন। তুমারে গালি আইতা না কেনে? তুমি নু আগর দোষী, আগে নু তুমি তানরে চলাইছো, অখন না চলাইলেও দোষী থাকবায়। ই আরোগুর লগে যাস কিতার লাগি, নারীগুই উবা চলায় কিতার লাগি? হায় রে হায়, মুরব্বি বেটা। মুরব্বি বেটা তো তুমরা কিতার লাগি চলা, কও চাই। ইখান তারা বুঝতো নায়। এ বেটি অউ যে সাদিয়া কইলো, বিয়ার উপযুক্ত ফুড়ি, কিতার লাগি রাস্তাঘাটে আটে আর ইখান করে, হে? পাই আমি বাপর লাগাল। আর তুমিও না করলাম, ই ফুড়ির লগে আর যাইবায় না। যাও ঘরো যাও, যাও, যাও ঘরো লিয়া ঘরো যাও। শিয়ান সকলি ফুড়িন, তুমরা কিতার লাগি রাস্তাঘাটো আটতায়, মুরব্বি বেটাগুর লগে লাগতায়, হায়া শরম ধইলিছো একবারে, একবারে হায়া শরম ধইলিছো। হবি সকল। আর তুমিও বা শুনা কিতার লাগি কও চাইন, মশা কইলে অত চেতা চেতো, হে? চেতিবায় মানষে চলাইবো, চেতিবায় মানষে চলাইবো, আমিও চলাইবো, হে? আরে রে। ও বেটা, বেটারে যে ঠাকু ভাইয়ে আর মসদ্দরে বুঝাইলা যে বুলে চলতো না, তেউ বেটায় অউখানে দেখলায় পারলা, অউখানে চলি যায়। কিতা যে করতাম রে বা? আচ্ছা রে বা চাচা, ইখান যেন কইরা রে বা, অউ যেন জিসায়ও বালা কইলো মশা, মশা কইলে চলি যিতা নি? ইটা অভ্যাস, অভ্যাস, তাই চলবো ওলা। আর মশার নাম কিতা পাল্টাইন যাইবো, নয় তো কছাইন ইনো আইয়া আমরা বইছি তো মারিচ্ছে কামড় একটা মশায়, তুলাইলিছে। ইলান তো জিসায়ও তো মাততে না নি, বুলে মশায় ধরিলছে, মশায় কামড়াইলিছে। ইগু কইলে কিতা তাইন চলি যাইন, তাইন কিতা অখন হুরুতা রইছইন নি অখন কুরপক্ষে? ও বেটা, ও যে তোরে মশা কামড় মারলো, ইখান তুই তার সামনে কইছ যদি, তে বন্দে দি দৌড়াইবো। আর অখন উঞ্চি সেবও দিলাই বুলে। ওই রে বা চাচা, ও যেন তখন মশা কামড়াইছে, কামড়াইয়া ফুলাইলিছে। অখন মশায় ঘুরে আমি কিতা মশা কইতাম না নি? না আর কুনতা কইতাম? বেটা উনিয়ালেই তিন জমিন দৌড়িয়া গিয়া জান বাঁচে না। তাইন সেত করি কই থাকি বাড়ি আইয়া, তাইন খালি চলি যাইন। এমন চলা চলইন, গাইল তো আছে লগে, লগে আরবার সেবও মারইন। ওই বা, মশা কইলে কেনে বেটা চলতো? মশা? এই মশায় তুমরার কিগুর কইলজা খাইছে রে? এই হারমাদর ফুয়াইন। ওবা, ওবা, সে তো কোনো বয়াত আছলাম, ওবা, সে তো ফুলাইলিছে মশায় কামড়াইয়া। ওই তোরে বা, আবার হয় মশা। এই, এই নাগারছির ফুয়া, এমন চুট মারমু, 3 দিন আকাশো ঘুরিয়া এরপরে দপ্পাত্তি মাটি পড়বে, কই দিলাম। এরে মামু, তুমি ওই খবর এইলা কেনে? আমরা আমরার ইনো গফ কররাম মশার, তুমি ইনো আইতা কিতার লাগি? তুমারে কেউ দাওয়াত দিছে নি? এই ফরমান আলী, ফরমান আলী, মনো আছে নি গত বছরর কথা? ওই যে গাঙ্গর পারো, গাঙ্গর পারো ভাঙ্গি বাড়ি এই আছে তোর ফিরসাল ফাটাইছলাম, মনো আছে নি? আইজ আর ফাটানি জান লাগে না, কথাটা মনো রাখিস। ও না না, আপনার সমস্যাটা কুনানো? মশা কামড়াইলে তো মশা কইতে অইবো। এরলাগি কিতা শুনলে কামড়াইছে কইতাম নি? ওই দেখউক্কা চাইন জাগাটারে যে ফুলাইছে, ওই যে মশা আইয়া কামড় মারি ফুলাইছে, ও আমি ফরমান আলী চাচারে কইরাম বুলে, রে বা চাচা, অনো বয়াত আছলাম রে বা, আর বা সে তো একটা কামড় মারছে মশায় ও, আর একটা মারছে ও রে বা, ওলা বেতালা খাউজানি খাউজাত। আর ইখান কইলে আপনে কিতার লাগি বারবার চলি যাইন? মশারে তো মানষে মশা কইবো, না আর কুনতা কইতো? ও দেখো বা, ফরমান আলী আবার কয় মশা, তারে বুলে মশায় খাইলায়। এই, এই, চিনস নি সোনাউল্লারে? দৌড়িও নি খাইলে। এরে, এরে, আপনে আপনার বয়সর খান চিন্তা করউক্কা। কিতা, বয়স না বয়সর খান চিন্তা করউক্কা। এ, মামু, মামু। তারে ছাড়ি দেও। হ্যাঁ। আর ফুয়াইন ফাগনার লগে রে বা, কুস্তি যাইও না। বেজ্জত আমি তো বুঝরা না তো। ও দেখ, আমারে খালি কয় মশা। এই মশা তোরে কইছে, কি যে কইছে রে? এরে, এরে। এই বাতিজা রাখি, যাও। এরে, তাইন বয়সর খান চিন্তা করতা না এখনো। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, চলছে রে বাবা, যাও কি, যাও কি। দেখিস, আর যদি কইবে কোনোদিন মশা, ফরমান আলী তুমি সাক্ষী, আর যদি আমারে মশা কইবো, তে আমি কিন্তু লইয়া বন্ধ পড়ি যাইমু। যা করে আল্লাহ, কথাটা মনে রাখবো। আমারে মশা কইছে। চিন্তা করউক্কা, মশা আগে কামড় মারলে মশা কওয়া যায় না। ইনো কুনানো আইছি, কুন দুনিয়াত আমরা আইছি? বারবার কই বুলে, বারবার কই বুলে, মশা কামড়ে, আমরা মাতরাম। তাইন কই থাকি বেচারে এই হামাই যাইন, হামাইয়াও খাইলে তাইন হুনি নাই, হুনিয়া লাগাইন পালানি। আরে বাবা, আর না, না, ইগু একটা করতে অইবো। আর দিন ইতা করলে, ইতা ছাড় দেওয়া যাইতো না। বারবার তাইন রং করবা, বারবার রং করবা। ইনো কিতা মানষে মাততো না নি যে মশা কামড়াইলে মশা, মশা কইতা না তো সোনাউল্লা কইতা নি? এ বেটা, আইও। না রে বা, ইতা সহ্য করা যায় না রে বা, চাচা। আরে বাবা। হ্যাঁ? আয়। বারবার, বারবার তাইন। আস্তা গাঁও ছানি ফালাইছে। ইয়া আল্লাহ, ইয়া আল্লাহ। এ বৃষ্টি, বৃষ্টি, এ বৃষ্টি, কই বে? বৃষ্টি? ও, যাইরে না নি বে, কাইল কইলাম যাইতাম। যাইতাম তো, অখন আমার আব্বা ঘরো, যাইমু কিলা অখন? দূর আইও, ওই দুজন। অখন যাইমু কিলা, আব্বা এনে গালাইবা। তোর গাইলাইতা নাইও। ও বেটি, তুমি কিতার লাগি আইছো গো মাই? তাই বাপে দেখলে তাই বকিবা রে গো, তুমি যাওগি, যাইবো নে পরে। চাচি, আমরা যাইমু আর আইমু, বেশি সময় লাগতো নায়। ওই গো আম্মা, খালি যাইমু আর আইমু। তুমি আব্বারে কইও না, আব্বা তো ঘরো, দেখতা না। জি ও চাচি, আপনে যদি চাচারে না কইন, তে চাচা জানতা না। না, না, চাচা জানবা কিলা? চাচায় জানবা কিলা? তুমি তাইন লইয়া যাইবা গিয়া আমার ফুড়িরে রাস্তাঘাটে আটাত, হে? আর যেমনে মন চায় এমনে, যার যেলা মন চায় ওলা বেইজ্জত করবো। এই বেটি, তুই তো বেটি শিয়ান সকলি ফুড়ি, হে? তুই যে ওদের রাস্তাঘাটো আটাউটি করস, সায় শরম তুলা নাই নি? এ আরে, এত বড় ফুড়ির লগে এমনান মাতো কেনে? আর কিলা মাতইন, হে? কিলান মাতইন? বালায় বালায় বেটিরে বুঝাইলাম হেদিন রাস্তাত পাইয়া যে গো মাই, রাস্তাঘাটে আটিও না, আর আমার ই ফুড়িগুতারেও নিও না, কারণ মানুষর চউখ লাগি গেছে আমার ফুড়ির উপরে, যার যেতা মন চায় কইলায়। হেদিন ফুড়িয়ে চলাইলো সোনাউল্লারে, আর সোনাউল্লা বিচার দিলাইয়া আমার গেছে আরো নানানতা মাতিয়া গেল। এ বেটি, আমার ফুড়িগুতারে লইয়া কুনু মুখা যাইস না। যা গো মাই, তুই তোর গিয়া গাঁও চক্কর দে না, যেছাতা কর। চাচা, তাইন আমরার দাদা কুটুম লাগইন, আমরা ঢং করছি, আমরা তো জানি না আপনার বাড়িত আইয়া বিচার দিবা তাইন। ইখান ঠিক আছে, তুমি জানো না আমার বাড়িত বিচার দিবা। আমার ফুড়ি নু দাগি, আগর দাগি, বুঝছো নি, সব সময় চলাইছে। আমরা অখন একটা বুঝ দিছি, আমার ফুড়িয়ে চলাইতো নায় কইছি, সোনাউল্লারেও বুঝ দিছি। মামুই তো আর ইখান বুঝছইন না, মামুই মনে করছইন আমার ফুড়িয়েউ চলার। আইয়া খালি গো মাই বিচার নায়, আরো কত জাতর মাত মাতিছইন। এরলাগিন কইরাম, আমার ই ফুড়িগুরে লইয়া গিয়া আর দাগি বানাইও না। তুমি যাওগি গো মাই, কই যাইতায়? আচ্ছা গো মাই, অখন তুমি যাওগি। আচ্ছা গো, যাইগি, যাইগি গো বৃষ্টি। যাও, যাও। শান্ত হলি ফুড়ি, রাস্তা মারা ফুড়ি রে, রাস্তাঘাটো আটা উঠু করে। হ্যাঁ? হায়া শরমে করে দইলিছে। উবাই না, যা ঘরো যা। ঘরো যা। দেখো নি বা সোনা, হ্যাঁ? ইগুর না হয় লাজ লজ্জা কুন্তা নাই, হকলতা দইলিছে। তুইও দইলিতে দি। তুইও দইলিতে দি এর লাগি। শিয়ান অইরা, এবলা বুঝ থুড়া হারাও। আর ইলাখান চক্কর চাক্কর বাদ দেও। নাইলে নানান মানুষে নানান মাত মাতবা। আর কইবা মতব্বর মিয়ার ফুড়ি তো বেটা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। কাকু ভাই। ওয়ালাইকুম আসসালাম। হ্যাঁ। যাইতাম আছলাম আপনার বাড়িত। আমার বাড়িত, আচ্ছা। ওই, পাইলিছি যখন, তে মাতিলাই। হ্যাঁ। আপনার খিয়ালর মাঝে কিতা করতা? ও, হুনো বা সোনা, আমার খিয়ালর মাঝে কিতা করতাম? আমি কিতা করলাম? করছইন তো কুন্তা, আপনে নায়। আপনে করাইলো আরা। আর তান খিয়ালর মাঝে কিতা? আস্তা গাঁও ইখান মাথাত লইয়া ফাকাইরা। কার কথা কও বা সোনা, বুঝ পাইলাম না, হে? ও চিন্তা করো, আমি কিতা করলাম আর কানো কিতা? বিয়ান্তি বালা লাগের আমার মনে মাথাখান তুমরা নষ্ট করি ফালাই দিবায়। কার কথা কও, কে কিতা করছে? কেনে বা, আপনার বন্ধু সোনাউল্লা, আর তান যে নি বুড়া বয়সো যে রক্তর যদি ই টেম্পার থাকে, তে আমরার রক্তর টেম্পার কতখান থাকবো? আর ই যে রং কররা, এদিন কুনু বাদ আছলাম মারছে মশার কামড়, আমরা মাতরাম, তাইন কইতে গিয়া সেন্নার উঠি গেলা। আর ইখান কইয়া দিরাম আগ থাকি, পরে আমরারে দুষইন না যেন। কিন্তু আর দিন যদি ইলান কুনু রং করবা, তে কিতা করমু এখনো কইরাম নাও। ও, বুঝ পাইছি ব্যাপার। তুমরারে মশায় লাগাল পাইলিছে। ও চাও বা সোনা, হে? ও যে আমি মসদ্দরে পথো পাইয়া মসদ্দরর ফুড়িয়ে ছিড়াইছে, এর বাদে আমরা বিচার আচার, বিচার কিতা আর ইনো করতায়, কইলাম বুলে বুঝাই বাজাইয়া দিলাম, মানাইয়া কল করাইয়া দিছি। বুলে আর চলিও না, আর চলিও না। আপনে আপনার বন্ধুর যে কুনু একটা বিহিত ব্যবস্থা করইন যেন, নাইলে কুনদিন কুনানো ফালাইয়া নানি, আর মারি ফালাই দিমু। পরে কুন্তা কইতা পারতা না আপনে। ও হুনো বা সোনা, এই, ইলা যদি ঠেলা মারি ফালাই দেছি যে বুড়া, মুলৌ এক পাও কবরো আর এক পাও ফারো, আখতা কুনবা যদি ঠেলা মারি ফালা ফটাত করি মরি যিবো। আমরা কিতা করতাম তে? ই যে হালত লাগাইছইন গাঁওর মাঝে। আটা যায় না, চলাফিরা যায় না, খালি কুন্তা মাতলেও তাইন কইতে কি চুরি বাড়ি আইয়া তান ফালানি লাগাই। তান ফালানি দেখছো নি? খালি লঙ্গি তুলিয়া ফালানি আরম্ভ করইন। ইতা কিতা বা? এরে টাকু ভাই, আপনে আপনার বন্ধুরে বুঝাউক্কা, আর বুঝইন না নি, ইতা ফুয়াইন ফাকরা, রক্ত গরম, কুন সময় কিতা করিয়া বই থাকবো, আর তাইন বিপদি বনাইবো আমরারে। ওই রে ভাই, হাছা কইছো। এ রে ও নাতি, ই কাম খান করা যাইও না রে ভাই, তিন বিপদি বনবায়, বুঝছো নি? ই যে বুড়া দেখছো তো, যদি আখতা ঠেলা মারো রে ভাই, বুঝছো নি? তে বাদে চাও বইদা গনতে গনতে তুমার যা সম্পত্তি আছে, ভিটা মাটি আছে, সারা যাইবোগি। এক কাম করো, আমার এক যায় যুক্তি হুনো দাদা, এক যুক্তি দেই, বুঝছো নি? তুমি এক কাম করো, তুমি ফরমান আলী ভাইরে লইয়া যাও গিয়া, সোনাউল্লা ভাইরে কও বুলে গাঁওর মানে যে তারে ইতা ছিড়াইন, অতার লাগি আমরা এক বিচারর ব্যবস্থা করি, বুঝছো নি? ইনো মসদ্দরও থাকবো, তুমি তাইনও থাকবায়, আর নিজেও থাকমু, বুঝছো না নি? আর সারায় মিলিয়া, আর হালারেও বিচার করিয়া নিয়া ধরিয়া, আর অন্য যেতা করি এক বাট করিলিমু, এছাড়া আর কুনু উপায় নাই। ওই দাদা, আপনে অখন ওটাও করা লাগবো, না করলে তো ই এলাকার ঠিকাদার না বা তাইন যে বেআন্তাজে চলইন অখন, ইতা কওয়ার মতো নায়। একজন মানুষ, দুইজন মানুষ এখানো উবাইয়া যদি কুনু মাত মাতইন, ইখানো টান মারি টান তলে নেইন কি? ইতা করিয়া তো কুনু সময় যদি বেজাল এখান বাড়ে, বাড়লে তো পরে আপনারও সমস্যা অইবো। তো ওটা যদি ওরকম বইয়া সুন্দর করি একটা সমাধান দিলাউক্কা। ও হুনো বা সোনা, এ তারে বুঝাইতাম কিতা, ইগুরে বুঝাইবার আর সময় রইলো নি? বেআন্দাজর আরেক বুঝ আছে নি বা সোনা, হ্যাঁ? অউ যে মসদ্দরে আমি পথো পাইয়া ও বুঝাইলাম, অত সুন্দর করি বুঝাইয়া কইলাম, বুলে তুই ইয়ো করিস না, কল করাইলাম, হেও কইলো, আমি আর চলাচলিত নাই। তে কেনে ফিরতি আবার চলিতে আমার কথা অইলো, হ্যাঁ? আস্তা গাঁও মাথাত তুলি দিছো, চিন্তা করো বা সোনা। আমি যেলা কইছি ওলা যাও, দুইজনে গিয়া চাল করি আনো, বিচার করিয়া হালারে আনো, আর ফাড়া মারি ধরিয়া আনো, এক ব্যবস্থা করমু। ওই টাকু ভাই, ওলা করা লাগবো। আর নাইলে কি বুঝ মানতো নায়, এগুলো বুঝাইয়া অইতো নায়। ওই। বুঝাই তো দেখিলেই লো। ওই তো, ওই তো, ওই তো, আর কত বুঝাইতায়? তো চল। আচ্ছা চাচা, অইছে, আপনে এক কাম করইন যেন, কালকে যদি বিচার আছে, কালকে তো আমি থাকতাম পারতাম নায়, আমি এখানো যাওয়া গি লাগে, তে আর আমি যাইরাম গিউ। ও আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, সমস্যা নাই, তুমি না থাকলে অইবো, সমাধান যখন কইলিছি, টাকু ভাই এক ব্যবস্থা করমু। যাও। আচ্ছা, ভাই। ওকে, ফরমান আলী ভাই, যাও, ইতার লাগি নায়। আমিও যাইতাম আসলে জব্বারর স্যার। টাকু ভাই, আমার বিষয়খান দেখিয়া দিলাও, আর নাই কিন্তু ভালা অইতো নায়, আমি করামু। দেখিয়া দেওয়ার লাগি তো আইজ জমলাম না নি, হ্যাঁ? তুমারে খবর দিয়া আনাইছি কিতার লাগি? ইনো যে গাঁওর যে মনো করো বাক্কা দুই চাইর গেছা মানুষ যে জমাইছি, কিতার লাগি জমাইছি? আইজ তুমার মশার এক অবসান ঘটাইলিতাম, আইজ মশার এক নিষ্পত্তি দেখতাম, এর বাদে অইতো। কয়েল ছাড়া হকলটি মশারে নিহত করতাম অইবো আইজ। ও বাবা রে, বাবা রে, তুমি অত লম্বা মাতিও না। তুমার ফুড়িগু আমারে রাস্তাত পাউক, এরপরে পুকুর ঘাটো পাউক, ঘরো দুয়ারো যিনো পাউক, আমারে কইবো, "মশা, মশা।" বাচ্চো মামু, বাথরুমো যে যায় না। তবা, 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 আস্তাগফিরুল্লাহ। ভাইগনা মসদ্দর, অখন রে বাবা সোনাউল্লায় টের পাইছইন। তুমি অইলে অউ তোর ফুড়িরে অখান হিকাইয়া দে রে, আর তোর ফুড়িয়ে আমারে গিয়া কয়, "মশা, মশা।" ওই, ওই, আমি হিকাইয়া দিরাম, কুন্তা করতায় নি, ঠাকু ভাই, আর কত উবাইতায় তে, কুন কামে আইছো, কাম অখান শুরু করি দেও। ওই, ওই, হিকান তুমি আমারে কওয়া লাগতো নায়, আমার খান আমি করমু। আমি যুদি ইনো সারারে জমাইলাম, আমি যুদি সোনাউল্লা ভাইরে খবর দিয়া আনাইলাম, কিতার লাগি আনাইছি, ইখান তো ব্যাপার খান বুঝতায় না নি। ওই, ওই, শেষ করো ইগু। মানুষ আরো কত কাম কাজ থুইয়া ইনো আইয়া বইছইন। ও বা মসদ্দর, আমি যখন সারারে ইনো ডাকাইছি, খবর দিয়া আনাইছি, তে তো কুনু এক দায় দরকারে তো আনাইছি না নি। ও বা সোনাউল্লা ভাই, হ্যাঁ। খিয়াল আছে কিতা? তুমার বিচার অখান মানে শেষ অইযিতো আইজ। কিতা শেষ অইযিতো? ও নু তুমি একবারে শেষ করি দিও। ও তো অখান তো কইয়া একেবারে মুড়া লই যিতাম আইজ। আইজ মশার আর নাম গন্ধ রাখতাম না। না, না, কয়েল ছাড়া মশারে নিহত করতাম। আরে ঠাকু ভাই, আরম্ভ করিতাম নি? ও, আরম্ভ করিতাম নি কিতা? যাও, দুইজন লামো। কিতা লাগি? না, না, মশা ধরতাম, মশা বান্ধিতাম। আরে কিতা? বান্ধিও, বান্ধো, হে, বান্ধো, গাছর লগে। মশা দংশন করার লাগি। বান্ধো, বান্ধো। ঠাকু ভাই, ঠাকু ভাই বানাইও না, মিয়া, ঠাকু ভাই বানাইও না। বিচার কিন্তু ভালা না করামু। এই, এই, আঙ্গুল দেখাস কিতা? হ্যাঁ? আঙ্গুল দেখাস কিতা? এই, বান্ধিয়া কত সময় রাখবায় সোনাউল্লারে? গাও না, গাছো বান্ধো, গাছো বান্ধো। জোয়ান কি যেমন উঠিয়া উঠে, বান্ধো, হ্যাঁ? বান্ধো। ঠাকু ভাই, ঠাকু ভাই। এখনো তোর চাইতে আমার তর্কি বেশি। মনো রাখিস, রাস্তাঘাটে পাইতাম নায় নি, যা উঠানি করার করি লাও। রাস্তাত পাইলে রে, আর তুমি রাস্তাত যাইরায় নি, অখান ব্যবস্থা করো। আয়োজনর মাঝে থাকবায়, তুমারে মশায় খাইয়া তুমার মশার দুষ অগু ছুটাইবো। ও, সদ্য। সোনা মামু নু, তুই আমার মামু বালা। ও, ইনো যদি আমারে বান্ধিয়া তো মশায় খাইয়া আমারে ছারখার করিলাইবো। মামু, চিন্তা করিও না। মশায় তুমারে খাইবা, খাইয়া অউ যে শরীলর রক্ত আছে না নি, রক্ত কমাইবা। আর অউ যে মশার দুষ আছে না নি, মশা ডাকলে যে তুমি সেতি যাও, অউ দুষ খান ছুটিতে অইবো। তুমার অউ রক্ত তো তেজ, মশা কইলে তুমি চলি যাও না নি, আর গালাগালি করো যেমনে মন চায় এমনে। গালাগালি আইজ বার করবা মশাইন্তে। না রে বাবা, সোনা বাবা নু, আমারে ছাড়ি দে রে বাবা, আমি আর চলতাম না রে বাবা। তুমারে তো বউত বুঝাইলাম, ঠাকুয়া হিসাবে আর আমি কত বুঝানি দিলাম, হউ দেখা যায় তুমি মশা কইলে সেতি যাও, কিতার লাগি? কিতার লাগি রে বাবা, অউ মশা কইলে বুঝছস নি, আমার পাওর তলর রক্ত মাথাত উঠিয়া বেড় বেড়ি, বেড় বেড়ি করে। ওই, আজকের বাদ থাকি আর রক্ত মাথাত উঠতা নায়। ওই, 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 ওই। অউ দুষ শেষ করার লাগিউ, আর অউ যে রক্ত যে তুমার মাথাত উঠি যায়, অউ রক্ত ফুটাইন মাথাত উঠতো না, তুমার আর অউ যে শিখাইতায় না, মানুরে তুমি জ্বালাইতায় না, অতার লাগি তুমারে আইজ এই শাইস্তা করা, বুঝছো না নি? আইজ তুমারে ছাড়া যাইতো না, অউ যে মসদ্দরে কইছে, অউ গাছো বান্ধিছি, আইজ আউয়াল থাকি আখের পর্যন্ত ন, রাইত পর্যন্ত থাকতায়। থুড়া বাদে আমরার অউ যে অত্র এলাকাত বন জঙ্গলো যা মশা আছইন, হাবুগুলি বারইয়া আইবা, আইয়া সোনাউল্লার মশা খাইতা। ও ঠাকু ভাই, আর সোনাউল্লা চলিতা নায় রে ভাই, তুই আমারে উদ্ধার কর দে ভাই। অউ যে মসদ্দরে আর অউ যে ফরমান আলীয়ে আমারে বান্ধিয়া রাখছে, মশায় খাইলে আমি তো শেষ অই যাইমু। আমারে তুই উদ্ধার কর দে ভাই, উদ্ধার কর। এই, ইলা কান্দিস না, ইলা কান্দিস না, আমার দুখ লাগে। তুই আমার হুরুকালর বন্ধু, অইলে কিতা করমু, তোর খাসলত যতদিন ঠিক করতে পারছত না, তোর প্রতি মায়া দেখাইয়া অইতো নায়। অউ যে নাতিন ওসা, অউ যে আমার মসদ্দরর ফুড়ি, এর মাঝে যে অউ যে সাদিয়া, অউ যে সান্ডা মারা নাতিন ওসা যেতা, অতায় পথে ঘাটে তোরে পাইলে আইচ্ছা, আমি বলে মশা কইলিলাউ আল্লাহ, তুই যে তখন মাথাত তুলিলাস, তারার তো একটা মান সম্মান আছে না নি, গাঁওর মানে কিতা কইবা এখন, হ্যাঁ? ও সোনাউল্লা চাচা, তুমারে কে কিতা কইলো, ইখান হুনার দরকার নাই। তুমি কিতার লাগি চলো? আমারে অলা বিপদো ফালাইয়া তুই যে বা মুচকি হাসি আসরে। ও ঠাকু ভাই, আমি আর কুনুদিন চলতাম নায় রে ভাই। চলতে নায় তো, চলতে নায়। এই, ইতা তো তুই আগে অলা কথা দিলে বে। অউ মসদ্দরে আর আমি কত বুঝাইলাম, মসদ্দরর ফুড়ি সামনে আসলো, উবায় করে সাক্ষী, হি? তোরে বুঝাইলাম, কল করাইলাম, কইলাম বুলে চলিস না, চলিস না। তোর অতা বস রইছে নি বা সোনা, হে? আইজ আছত কাইল নাই, ফট্টার দি মরি দিবে গিয়া। আর অউ বুড়া কালো মানুষ, মশা কইলে তুমার কিতা যায়, কিতা যায়, হে? জান যায় কি যেমন আর কি, আর চলতে নায় তো। না। কানো ধর, কানো ধর, কো আর চলতে নায়, কানো ধর, কানো ধর। আগুয়া, আগুয়া। আমি আগুয়া কিতা করতাম? আগুয়া। এই, ও চিন্তা করো বাস নাই, ছাড়, ছাড়, ছাড় কইলাম। চিন্তা করতে নি। তোর কানো ধরতে কইছি। আমার কানো নি। তে আর গাওয়ালার কানো ধরতে আইনি। দেখছো নি, কত বড় বেবাট, কত বড় বেবাট আমার মামু। ও বেটা, মাতিও না, দম লও। মুরব্বি মানে মাতিত্রা, মাঝখানো মাতইন না। কও, কও, কানো ধরি কও, অউ যে নাতিনর তার সামনে, বাতি উজার সামনে, অউ যে না, বাইগনার সামনে, ইবায় হরু ভাই, ইবায় আমি তোর হুরুকালর বন্ধু, অউ সারার সামনে তুই কথা দিতে, কল কর, কও আর জীবনে চলতে নায়। কও, মশা কইলে চলতে নায়, কও। ও ঠাকু ভাই। হ্যাঁ। ও মসদ্দর। কও বাবু, আমি হুনরাম। কোরবান আলী। ওই সে জনে জনে কওয়া লাগতো নায়, কইলাও। ও সাদিয়া, ও মিষ্টি, ও আমার চাচা বেটা, আমি আর চলতাম না। কেনে চলতায় নায়?